สวัสดีครับผม มื้อนี้เดี๋ยวผมสิมาเว้านิทานให้ฟังเรื่องหนึ่ง มีพ่อเฒ่ากับลูกเขยนะครับ พ่อเฒ่าว่าอยากเฮ็ดอาหาร ก็เลยไปซื้อแนวมาเฮ็ดอาหารการกิน พ่อเฒ่าก็เลยได้หยิบผักขึ้นมา เป็นผักกาด พ่อเฒ่าก็เลยใช้มีดหั่นผักกาดลงไป ชับ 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 พอตาหั่นไปเสร็จปุ๊บ ลูกเขยสังเกตเห็นว่า ในการหั่นมีดของพ่อเฒ่านะ พ่อเฒ่าน่ะใช้มีดที่บ่คม ลูกเขยก็เลยเอะใจว่า เอ้า พ่อ เจ้าคือบ่ใช้มีดคมๆ กว่านั้นแหน่ในการหั่นผัก ว่าซั่น พ่อเฒ่าก็เลยเว้าขึ้นว่า บางอย่างมันบ่จำเป็นต้องใช้มีดคมก็ได้ สำหรับหั่นผัก มันบ่จำเป็นต้องใช้มีดคม ลูกเขยก็พอแต่เห็นแล้ว รู้สึกว่า เอ๊ะ มันบ่แม่นดอก มันต้องใช้มีดคม ลูกเขยเลยจับผักมา ไปเอามีดคมๆ มาบัดนี้ หั่นผัก ชุบ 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 พอแต่หั่นเท่านั้นล่ะ เต็กมือเจ้าของเข้าไป ฮ้อง โอ๊ย ลูกเขยก็เลยว่า โอ้ ผมเข้าใจแล้วครับพ่อ ที่พ่อเป็นหยังคือบ่ได้ใช้มีดคมในการหั่นผัก ว่าซั่น